Swkang salo Pechathol mondolni bwkhaktwi Otul Songkolpo Jono Somabesh mungwi kotor luku kuthum panda songchajakha. Pandao narwai wngwi manjagwi kha Montri Okra Biplab Kumar Deb. Montri Okra pandao koklam narwkthani phainai salo Pechathol amchaio hamkraini tangbwtang naharjaknai hwnwi sakha. Swnamwi tisajaknai kwtal town hall nok tei prathomik sasthyo kendro no community sasthyo kendro o swlaiwi khibijaknai tei kwcham haphang khuk bai simi kwbang kok sawi thangkha, phiya hukbar khainairokni bagwi phosol bima swnamwi kwlangwi manliya. BJP haphang hukbar khainairokni yakni 10 taka rang baino phosol bima khwlainani tangbwtang naharmani laibumao swijak mari tongrwknai hwnwi bo sakha. Hukbar khainairokni hukbarni manwi khwnwi dera khe haphang rwnai supungwi bebak deramarokno. Abono karwi bo tang salni songchajak pandao amchaio tei amchaini lukurokni hamkraini kokrokno tei koklam narwkha Montri Okra. এই অঞ্চলের লোকপ্রিয় বিধায়িকা এবং রাজ্য সরকারের মন্ত্রী কিছু দাবি আমার কাছে রেখেছিলেন এই অঞ্চলের উন্নয়নের জন্য। আমি আজকে ঘোষণা করছি যে পেচারতলে যে পিএইচসি সেন্টার রয়েছে, আগামী যে ফাইন্যান্সিয়াল ইয়ার আসছে এপ্রিলে, সেই ফাইন্যান্সিয়াল ইয়ারে পেচারতল পিএইচসি সেন্টারকে সিএইচসি সেন্টারে করার জন্য অনুমোদন দিয়ে দেওয়া হলো। পেচারতল multi model town hall, যেটা পেচারতলে একটা টাউন হল রয়েছে পুরনো, সেটার পরিবর্তে আগামী ফাইন্যান্সিয়াল ইয়ারে পেচারতল multi model town hall গড়ে তোলা হবে। ভাগিনা, একটু বামে যাইস। হইব। আন্দারছড়া মডেল ভিলেজ, সেটা বিধায়িকা সেটাকে মডেল ভিলেজ করতে চাইছেন। রাজ্য সরকারের তরফ থেকে যেটা সাহায্য রাজ্য সরকার করবে, আর বিধায়িকা তহবিল ফান্ড থেকেও। বর্তমান ব্যক্তি, সচ্ছল ব্যক্তি সরকারি চাকরি পেয়েছে, তবেই বীমা কোম্পানি তার কাছে আসবে, ডেভেলপমেন্ট অফিসার আসবে, আপনি সরকারি চাকরি পেয়েছেন, আপনি একটা বীমা করুন, আপনার জীবনের দাম আছে। কোনো ঠিকাদার ভালো পয়সা কামিয়েছে, তো তার বাড়িতে যাবে, আপনার পরিবারের ইন্স্যুরেন্স করা দরকার, কারণ কি আপনি কোটিপতি হয়ে গেছেন। কিন্তু যারা অন্ত্যোদয়, যারা বিপিএল এর, যারা গরিব পরিবার, যারা অন্তিম ব্যক্তি, তাদের জীবনের দাম ছিল না, তাদের ইন্স্যুরেন্স করার অধিকার নেই, তাদের পরিবার কেন ঝুঁকি নেবে? 25 বছর গরিবের সরকার বলেছে, খেত মজুরের সরকার বলেছে, খেত মজুরের সরকার হয়েছে 25 বছর ক্রমাগত, কিন্তু ফসল বীমা গরিব কৃষকদের জন্য করতে হয়েছে ভারতীয় জনতা পার্টি নরেন্দ্র ভাই মোদীর নেতৃত্বাধীন যে সরকার, সেই সরকারকে এসে ফসল বীমা তৈরি করছে এই যে কিষাণ।